สวัสดีครับ พ่อแม่พี่น้องที่เคารพรักทุกท่าน 3 ทุ่มกว่าพี่น้องเอ้ย มื้อนี้เป็นจั่งใดน้อ โชคหมานคานอ่อนบ่น้อ หวยออกนะ ถืกบ่หวยนะ ให้ถามแหน่ ถืกบ่ คักบ่บัดเนี่ย คันเวลาออกมาแล้ว ยามมื้อเช้าวุ่นวาย บ่ายก็ย้านแต่บ่ได้ซื้อ โอ้ เจ้ามือที่ส่งแล้วก็มาขอซื้อแหน่ ขอซื้อแหน่ ขอเพิ่มแหน่ ขอเพิ่มแหน่ ตัวนั้นตัวนี้ ฟังเสียงเว้านะ คักหลาย พอยามมื้อแลงออกมาเงียบกริบ เงียบปันบรรยากาศในหมู่บ้านตอนนี้แหละครับเนี่ย ถนนโล่งเลย ว่าแม่นคนที่ถืกเหล้า ว่าแม่นคนที่ถืกหวย พากันมาซื้อเหล้าซื้อเบียร์ เงียบกริบ บ่มีผู้ใดมาซื้อเลย บ่มีผู้ใดเว้าจักอิว่าถืกหวย มีแต่ถืกกิน เจ้ามือก็ยิ้มแป้นเก็บตัวเงียบ จั่งซั้นล่ะพี่น้อง หวย คือคำโบราณเพิ่นว่าล่ะ ซื้อหวยได้กระดาษ ซื้อสาดได้นั่ง เล่นบอนเมียหนี เล่นหอยเป็นเอดส์ คำเนี่ย โอ้ คักแน่ จะแม่นมันขังพี่น้องเอ้ย คือผมนะ หยุดหวยมาก็เป็นปีแล้วพี่น้อง ก็ซากมาซื้อตอนอายุ 58 ล่ะ หว่างเดือนเมษานะ 16 เมษานะ 58 85 ถืกนำเขาอยู่หน่อยนึง ถืกได้ก็พอส่ำนั้นดอกพี่น้อง มันบ่คุ้มกับที่เฮาเคยซื้อผ่านมาดอก มันบ่คุ้ม เฮาบ่ได้ทุ่มเป็นตัวละร้อย ตัวละพัน ถืกได้ก็พอส่ำนั้นล่ะพี่น้อง ผมก็เลย งวดนี้ได้ตัวดีมาก็ เจ้ามือเพิ่นก็ส่งมาตัวนี้อั้น ตัวนี้อั้น เพิ่นก็คิดไว้ เพิ่นก็ส่งมาให้ คันถืกจ่ายครึ่งเดียวเด้อ คันบ่ถืกเจ้าจ่ายเต็ม มันก็สมาคือคักแท้ ปันเขาเห็นแล้วว่ามันสิออกตัวใด ออกมาก็เป๊ะเลยพี่น้อง ตัวที่เพิ่นอั้นล่ะ ผมก็บ่ซื้อแล้ว ผมก็ใจตรงกับเพิ่นอยู่ว่าเนี่ย ว่าตัวนี้ล่ะผมสิซื้อ ก็เลยบ่ซื้อพี่น้อง จั่งซั้นล่ะ ผมก็เลยมาเว้ามาคุยกับพี่กับน้อง ซื้อหวยได้กระดาษคักแน่ซะพี่น้อง ขอบคุณหลายๆ ที่ติดตาม ขอบคุณที่กดไลค์กดแชร์ให้ จั่งซั้นล่ะพี่น้อง ขอบคุณเด้อ ขายของก่อน โอ้ย ได้แน่นอน สวัสดีครับ ขอบคุณครับ โชคดีครับ